আমরা কয়েক দিনর মধ্যে আপনাইন্তর সামনে কয়েকটা শিক্ষা প্রতিষ্ঠানর ভিডিও তুলিয়া ধরছি। নিশ্চয় এই শিক্ষা প্রতিষ্ঠানগুলা আপনাইন্তর ভালা লাগছে। আজকে আবার আপনাইন্তর সামনে নতুন আধুনিক, আপনাইন্তর পছন্দ মতো, আপনাইন্তর ভালা লাগার মতো আরেকটা শিক্ষা প্রতিষ্ঠান নিয়া আইছি। আপনারা যদি আজকের এই ভিডিওটা পুরাপুরি দেখইন, তে আপনারা স্কুল মানে এই শিক্ষা প্রতিষ্ঠান সম্পর্কে পুরাপুরি জানতা পারবা। আর যদি আপনাইন্তর এই শিক্ষা প্রতিষ্ঠান ভালা লাগে, আপনাইন্তর পছন্দ অয়, তাইলে আপনারা এখানো আপনার ছেলেরে অ্যাডমিশন দিতা পারবা। তো এই যে শিক্ষা প্রতিষ্ঠান যেটা ওপেনিং করা অইছে, ইটার উদ্দেশ্য সম্পর্কে আমরা জানতাম চাইছলাম। তখন তান কাছ থেকে জানছি ওটাও যে তানর উদ্দেশ্য অইলো অখান যে দুনিয়া এবং আখেরাত দুইওটা পাইতো মানুষে। আর যে মানুষর মাঝে আখেরাতর চিন্তা থাকবো, তার হে দুনিয়ার মানুষর লাগিয়া ভালা ব্যবহার করতো পারবো। আজকে যদি আখেরাতর চিন্তা একজন মানুষর প্রথমে ঢুকি যায়, আর পরবর্তীতে যদি এ দুনিয়ার লাগি কিছু একটা করে, তো অটোমেটিক মানুষে তার কাছ থাকি ভালা ফলাফল পাইবো। সে প্রত্যেকটা জাগাত যদি অফিসারর চেয়ারো বয়, ইনসাফ করতো পারবো, ডিসির চেয়ারো বয়, ইনসাফ করতো পারবো, এইখান থাকি হরি গিয়া এসপি যদি অয়, হে মানুষর লাগি ইনসাফ করতো পারবো, ডক্টর অয় যদি মানুষর লাগি ইনসাফ করতো পারবো। তো ইনসাফ করনেওয়ালা ব্যক্তি ইখান থাকি তৈরি অইবা। তো আপনারা আজকের ভিডিওটা পুরাপুরি দেখবা, দেখলে আমি যেরকম মানে বুঝিয়া নিছি, নিশ্চয়ই আপনারা ওরকম বুঝিয়া নিবা, আপনাইন্তর ভালা লাগবো। ধন্যবাদ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমি নতুন একটা প্রতিষ্ঠান সম্পর্কে আপনারারে ইন্ট্রোডাকশন দিতাম চাইয়ার। বর্তমান সময়র ডিমান্ড হিসাবে অনেক মানুষর ইচ্ছা আছে বাচ্চাইন্তরে মাদ্রাসাত পড়াইবার, কিন্তু সময়র লগে মিলাইয়া মানষে পরিবেশ দিতো পারে না, মানষে সেই ডিমান্ড অনুযায়ী পায় না। এর কারণে অনেক বাচ্চা মাদ্রাসা এডুকেশন থাকি বর্তমানে বঞ্চিত। আমরা মাদ্রাসা education plus schooling education দেওয়ার লাগি এটা নতুন প্রতিষ্ঠান নর্থ ইস্টর মাঝে প্রথম, যেটার নাম অইলো আল মমতাজ ইনস্টিটিউট বদরপুর। এটা করার মকসুদ অইলো, এটা বাচ্চায় একদিকে কমপ্লিট হাফিজে কোরআন বনতো, কমপ্লিট আলিমিয়ত পড়িতো, তার সাথে সাথে ইংলিশ মিডিয়ামে কমপ্লিট স্কুলিং পড়িতো। সেম বাচ্চায় পড়তে গেলে তার যে পরিবেশর প্রয়োজন আছে, আলহামদুলিল্লাহ আমরা যে পরিবেশ দিতাম পারিয়ার, এটা একদম neat and clean, complete একটা free environment, pollution free area, complete natural একটা এনভায়রনমেন্ট আমরা দিতাম পারিয়ার। এই প্রতিষ্ঠান কমপ্লিট বাউন্ডারি আছে যাতে বাচ্চা প্রোটেক্টেড থাকে, কমপ্লিট সিসিটিভি আছে যাতে বাচ্চা ফুললি নজরদারির ভিতরে থাকে। আর এই প্রতিষ্ঠানর আরও কিছু বৈশিষ্ট্য, যেমন এই প্রতিষ্ঠানর কোনো বাচ্চা ডে স্কলার অর্থাৎ বাড়ি থাকি গিয়া পড়ার কোনো অপশন নাই, যেহেতু কমপ্লিট স্কুলিং এবং কমপ্লিট মাদ্রাসা, এর কারণে full time residential এই জায়গাতে বাচ্চা থাকতে লাগবো। যদি কোনো মানষর ইচ্ছা থাকে, কোনো গার্জিয়ানর এই ধরনর যদি ইচ্ছা থাকে যে বাচ্চারে কমপ্লিট হাফিজ বানাইতা, আর লগে কমপ্লিট আলিম বানাইতা, তার সাথে সাথে কমপ্লিট স্কুলিং পড়াইতা ইংলিশ মিডিয়ামে, তাইলে আপনারা যোগাযোগ করতে পারইন আল মমতাজ ইনস্টিটিউট বদরপুর। স্ক্রিনর মাঝে আমরার লিফলেট দেওয়া থাকবো বা কন্ট্যাক্ট নাম্বার দেওয়া থাকবো, আপনারা যোগাযোগ করতে পারইন। প্রাসঙ্গিকভাবে আরো এক দুইটা কথা আমি কইতাম চাইয়ার। আমরার এই প্রতিষ্ঠান যেটা আল মমতাজ ইনস্টিটিউট, এখানে অ্যাডমিশন অইবো বাচ্চার বয়স অইতে লাগবো 7 প্লাস, 7 বছর প্লাস অইতে লাগবো বাচ্চার বয়স। আর দৈনন্দিন বাচ্চার জিন্দেগির লাগি যে সুন্নাহ প্র্যাকটিস, নবীজির সুন্নত মুয়াফিক তার জিন্দেগি অতিবাহিত করবার লাগি তারে প্র্যাকটিস করানি অয়, ডেইলি সুন্নাহ প্র্যাকটিস করানি অয় ফুললি। আর মেনু যেটা প্রোভাইড করা অয় আল মমতাজ ইনস্টিটিউটো, এটা আনকম্পারেবল। মাদ্রাসাইন তো নরমালি এক ধরনর মেনু থাকে, আমরার সবর জানা আছে। আল মমতাজ ইনস্টিটিউট যেহেতু মাদ্রাসা কাম স্কুল, এর কারণে তার যে স্পেশাল মেনু আছে, আপনারা যদি দেখইন, তো এটা আনকম্পারেবল। আমরা আলহামদুলিল্লাহ এটা সেশন কমপ্লিট করছি, 10 জন বাচ্চা, লাস্ট সেশন যেটা 2025, 10 জন বাচ্চায় কমপ্লিট হাফিজ বনছইন, তার সাথে সাথে কমপ্লিট স্কুলিং একটা ক্লাস তারা প্রমোশন পাইছে। আগামীতে নেক্সট সেশনর লাগি 2026-27 সেশনর লাগি আমরা অ্যাডমিশন দিয়ার, seats are very limited থাকবো। গতিকে ম্যাক্সিমাম আমরা numbers of students যারা নতুন লইমু, ম্যাক্সিমাম 20 নাম্বারস আমরা লইতাম পারি। গতিকে first come first, আপনারা যদি কারোর ইচ্ছা থাকে আপনারা যোগাযোগ করতে পারইন। শুক্রিয়া, জাজাকাল্লাহ। السلام علیکم ورحمۃ اللہ وبرکاتہ۔ محترم دوستو، جیسا کہ آپ حضرات کو معلوم ہے کہ الممتاز انسٹیٹیوٹ پورے نارتھ ایسٹ میں ایک ایسا انسٹیٹیوٹ ہے جہاں حفظ القرآن اور عالمیت کے ساتھ ساتھ complete schooling education کا سسٹم بھی ہے۔ یہ وقت کی اہم ڈیمانڈ ہے کہ ایک بچہ حافظ و عالم بننے کے ساتھ ساتھ ڈاکٹر بھی بنے، انجینئر بھی بنے، پروفیسر بھی بنے، IAS اور IPS بھی بنے۔ یہاں یہ بات ہمیں ذہن میں رکھنی چاہیے کہ हाफिज़ बनने के बाद आलिम बनना बहुत ज़रूरी है, क्योंकि किसी भी सोसाइटी की रिफॉर्मेशन के लिए एक आलिम की ज़रूरत होती है और सोसाइटी की रिफॉर्मेशन के लिए कुरान और हदीस की मुकम्मल नॉलेज की ज़रूरत होती है और एक अच्छे आलिम के पास कुरान और हदीस की डिटेल्स नॉलेज होती है। और एक हाफिज़ सिर्फ कुरान करीम के अल्फाज को मेमोराइज़ करता है, उसको कुरान की मीनिंग और हदीस की नॉलेज नहीं होती, इसलिए वो किसी भी सोसाइटी की रिफॉर्मेशन नहीं कर सकता है। और आज दोस्तों, जो ये एक ट्रेंड चला कि हाफिज़ इंजीनियर, हाफिज़ डॉक्टर, हाफिज़ प्रोफेसर, हाफिज़ आईएएस, हाफिज़ आईपीएस वगैरह बनाओ, दोस्तों, ये भी हमें जान लेना चाहिए कि डॉक्टरी हो या इंजीनियरिंग हो या कोई भी जॉब, किसी भी जॉब में शरई एतबार से या इस्लामिक एतबार से क्या चीज़ सही है, क्या गलत है, वो सिर्फ और सिर्फ एक आलिम ही बता सकता है, हाफिज़ नहीं बता सकता है। इसीलिए अल मुमताज़ इंस्टीट्यूट में सबसे पहले बच्चे को हाफिज़ कुरान बनाया जाता है और फिर आलिम दीन बनाया जाता है और दोनों के साथ साथ, यानी हिफ्ज़ और आलिमियत के साथ साथ स्कूलिंग एजुकेशन भी दी जाती है। इसलिए जो पेरेंट्स अपने बच्चों का ब्राइट फ्यूचर चाहते हैं, वो जल्द अज जल्द अपने बच्चों का एडमिशन कराएं। और एडमिशन शुरू हो चुका है और सीट्स बिल्कुल लिमिटेड हैं, इसलिए जो पहले आएंगे उनका दाखिला होगा, first come first serve के बेसिस पे दाखिला होगा। अस्सलामु अलैकुम रहमतुल्लाह।